ރަސްމީކޮށް އެމްޑީޕީގަ ނިސްބަތްވެ ވަޑައިގަންނަވާ ބޭފުޅުން ރަސްމީކޮށް ލިޔުއްވުންތަކާ މައުލޫމާތައް އާއްމު ކުރެއްވުމުގެ ގޮތުން ދެން މި 15 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން އެމްޑީޕީ ލީޑަޝިޕުން ނިންމެވި އަނެއްކާވެސް ހަބަރު ސިޓީ ނަމުގަ ފަށާނީއޭ. ދެން ތި ވިދާޅުވި ގޮތަށް 2 ޖުލައިގަ ފުރަތަމަ އަދަދު. ދެން ކޮންމެ ފޮއެ ދުވަހަކުން މި 15 ދުވަހަކުން އެއްދުވަހު އަދަދެއް ނުކުންނަމުން ދާނީ. ދެން ފުރަތަމަ އަދަދު ނުކުމެގެން މިދިޔަ ވަރަށް ޚާއްޞަކޮށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ލިޔުއްވުން އެބަ ހިމެނިވަޑައިގަންނަވާ. އަދި ވަރަށް އުއްމީދީ ލިޔުއްވުމެއް ލިޔުއްވުމަކީ. އަދި ތާރީޚީ ލިޔުމެއް ގޮތުން ރައީސް ނަޝީދުގެ ލިޔުމެއް އޮވޭ، އަދި ޗެއާޕާސަންގެ ލިޔުމެއް އޮވޭ. ދެން ކުރިއަށް އޮތްތާ ހަމަ އެކި ބޭބޭފުޅުންގެ ލިޔުންތައް ފެނިގެންދާ. ދެން މި ސިޔާސީ ޕާޓީއަކުން މިކަން ކުރަން ފެށުމުން ފާޑުކިޔުން އަންނަ. އަޅުމެންނަށް މީގެ ކުރިން ވެސް ފާހަގަވެގެން ދިޔަ، ފާއިތުވެގެން ދިޔަ ދައުރުގައި އަދި މިހާރު ސަރުކާރަށް އެންމެ ބޮޑަށް ފާޑުކިޔުން އަމާޒު، ހުރިހާ ސިޔާސަތުތަކަށް ވެސް އިދިކޮޅު ފަރާތްތަކުން އަބަދުވެސް ފާޑުކިޔުން އަމާޒު ކުރާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެއާއެކީގަ މިފަދަ ގޮތަކަށް އެމްޑީޕީގެ ސިޔާސަތުތަކާ އެމްޑީޕީން ކުރަމުން ގެންދާ ކަންތައްތައް އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ސަރުކާރަށް އަމާޒުވާ އެންމެ ބޮޑު ފާޑުކިޔުމަކަށް މިވަނީ އޭރުގަ ރިޔާސީ އިންތިޚާބު ވެފައިވާ ވައުދުތައް ފުއްދުމުގެ ލަސްކަމެއް އުޅޭތީ. މިސާލަކަށް އަޅުމެންނަށް ފެނިގެން އެބަދޭ ޚަބަރު ސިޓީގެ އެންމެ ފުރަތަމަވެސް މިއޮތީ އެމްޑީޕީގެ ފެށުން އިންސާފު ހޯދާދިނުން. މިކަމަށް އަލިއަޅުވާލާ ކަމުގަ ވާނަމަވެސް، މިހާރުވެސް އެންމެ ބޮޑަށް ދެކެވެމުންދާ އެއް ވާހަކަޔަކީ، މިހާރުވެސް ދެކެވެމުންދާ އެންމެ ބޮޑު އެއް ވާހަކަޔަކީ އިންސާފު ހޯދާދިނުމުގެ ލަސްތަކެއް އުޅޭ ވާހަކަ. އެގޮތަށް މިކަންތައްތައް ލަސްވުމާއެކީގަ އިދިކޮޅު ފަރާތްތަކުން ވެސް ހަމަ ފާޑުކިޔުންތައް ވެސް އަމާޒުވެގެންދާނެ. ދެކެވަޑައިގަންނަވާ ގޮތް ފެށުމުގެ ޚިޔާލު ކިހިނެއްތޯ މިކަންތައް؟ މިހާރު ކޮންމެ ކަމަކަށް ފާޑުކިޔުން އަންނާނެ، އަންނަން ވެސް ޖެހޭނެ. ސިޔާސީ މަސައްކަތް ކުރާއިރު ހަމަ ގަބޫލު ކުރަން ޖެހޭނެ ފާޑުކިޔުން އަންނާނެ ކަމަށް. އެއީ ސިޔާސަތުތައް މި ބިނާވަނީ ރައްޔިތުންނަށް. އެހެންވީމަ ރައްޔިތުން އެދޭ މިންވަރަށް އެކަންކަން ނުވަންޏާ، ނޫންނަމަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް ހުރެއްޖެޔާ، ރައްޔިތުން އެ ބަސް ބުނަން ޖެހޭނެ، އެ ފާޑު ކިޔަން ޖެހޭނެ. މި އެމްޑީޕީ އިސްވެ އޮވެގެން މިއޮތީ އެ ފުރުސަތު ދިވެހިންނަށް ހޯދައިދީފަ. އަޅުގަނޑުމެން ހަނދާނުގަ އޮވޭ އެ ފާޑު ނުކިޔޭ ޒަމާން، އެ ފާޑު ކިޔަން މަސައްކަތް ކުރި މީހުން ވެސް ގެންގޮސް ޖަލުގަ ހައްޔަރު ކުރި ޒަމާން. އެކަމް މީކީ އެ ޒަމާނެއް ނޫން. އެހެންވީމަ ފާޑު ކިޔަން ވާނެ، ފާޑު ކިޔަން ވެސް ވާނެ. ދެން އަދުލު އިންސާފުގެ ނިޒާމު ރަނގަޅު ކުރާ ވާހަކަ މި ފެށުނީއްސުރެން އެމްޑީޕީން ދައްކާ ވާހަކައެއް. ތި އިޝާރާތް ކުރައްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ލިޔުމަށް. އޭގަ ރައީސް މި ވިދާޅުވަނީ ސުޕްރީމް ކޯޓުގެ ބެންޗު ބަދަލު ކުރުމަކުން ނުނިމޭ. އެހެންވީމަ އެބަ އެނގޭ އާއްމުންގެ ތެރެއިން ވެސް ގިނަ ބަޔަކު މި ދެކެނީ އެގޮތަށް. ސުޕްރީމް ކޯޓުގެ ބެންޗު ބަދަލު ކުރާ ހިސާބަކުން ހުރިހާ ކަމެއް އިސްލާހުވެގެންނެއް ނޫނީ އިންސާފު ލިބިގެންނެއް ނުދޭ. ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ގިނަ. އެހެންވީމަ ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެބަ ގަބޫލުފުޅު ކުރައްވާ ކުރަން ހުރި ކަންތައްތައް ވަރަށް ގިނަކަން. އާއްމު ރައްޔިތުން ވެސް މި ގަބޫލު ކުރަނީ އެގޮތަށް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ މި ދެވެނީ އެއް މިސްރާބަކަށޭ. ދެން މިސްރާބުގެ ސްޕީޑާ ގުޅޭ ގޮތުން ކޮންމެ ގޮތެއް އެއްޗެއް ނުލިބި ނޫންނަމަ އެއްޗެއް ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ޒަމާން ވަންދެން މަސައްކަތް ކުރި ބައެއްގެ ހުންނާނެ ވަރަށް އުދާސްތައް. އެމީހުންގެ ތިބޭނީ ވަރަށް ބޮޑަށް ކެތްމަދުވެފަ. އެހެންވީމަ އެ އަންނާނެ. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރަން ތިބޭ ބަޔަކަށް މި އެނގިވަޑައިގަންނަވާނީ މިކަން މިގޮތަށް ކުރީމަ ދެން ދިމާވާ ހުރަސް، ދެން ކަންތައް ވާ ގޮތް މިކަންކަން. އެ ހުރިހާ ކަމަކީ އާއްމުންނަށް ތިލަވެގެން އަންނާނެ ކަމަކަށް ނުވެދާނެ. ދެން މި ފުރަތަމަ އަދަދުގަ އަޅުމެންނަށް ފެންނަ އެބަހުރި ދެ ރައީސުންގެ ލިޔުން ވެސް ހިމަނުއްވާފަ އެބަވޭ. ދެން މި ފުރަތަމަ އަދަދުގަ ދެ ރައީސުންގެ ލިޔުން ހިމަނުއްވާފައި ސަބަބަކީ ކޮބައިތޯ؟ އަދި ލިޔުން ފޮނުއްވަން ބޭނުންވާ ފަރާތަކަށް އެކަން ކުރެވޭނެ ގޮތް ވެސް އީމެއިލް މެދުވެރިކޮށް އެކަން ކުރެވޭނެ ކަން ވެސް އެބަ ފެންނަން. ދެން އެއާއެކީގަ އަޅުމެން މި ދަނޑިވަޅު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ހުރިހާ ފަރާތަކަށް ވެސް މިގޮތަށް ފުރުސަތު އެބައޮތްތޯ މި ލިޔުމުގަ މި އަދަދުތައް ނެރޭއިރުގަ އެ ބޭފުޅެއްގެ ލިޔުން ހިމަނަން؟ އާދެ، މި ހަމަ ހުރިހާ ރައްޔިތުންނަށް އެއް ފުރުސަތެއް. އެބޭފުޅުން ކަންކަމާމެދު ދެކެވަޑައިގަންނަވާ ގޮތް އެބޭފުޅުންގެ ޚިޔާލުފުޅު ހަމަ ފާޅުކުރަންވީ. އޭގަ އީމެއިލް އެޑްރެހާއެކީ އަޅުގަނޑުމެންނާ ޝާއިޢުކޮށްފަ. ދެން ދެ ރައީސުންގެ ލިޔުމާ ގުޅޭގޮތުން ދަންނަވާނީ، އެބޭފުޅުން ރައީސުންނަށް ވުމުގެ ކުރީގަ އެބޭފުޅުންނަކީ ލިޔުންތެރިކަމުގަ މަސައްކަތް ކުރޭ. މި ދެން ވަރަށް ބޮޑު އިއްތިފާގަކަށް ވެސް ވެދާނެ. މި 990 ވަނަ އަހަރު އޭރު ނެރުނު ސަންގު މަޖައްލާ ވަރަށް މަޝްހޫރުވެގެން ދިޔަ. އެ މަޖައްލާގެ އެޑިޓަރުންގެ ގޮތުގަ ތިއްބެވި ދެ ބޭފުޅުން، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ ވެސް އަދި ރައީސް މުހައްމަދު ނަޝީދަކީ ވެސް. މި ދެ ބޭފުޅުން ވެސް އޭގެ އަދަދުތަކުގަ އެބަހުރި ލިޔުއްވާފަ. އަދި އޭގެ ފަހުން ވެސް މި އެބަ ފެނޭ އެކި ލިޔުއްވުންތައް. ދެން ނަޝީދު އެބަ ފޮތެއް ވެސް ނެރުއްވާ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ދޭތެރެއަކުން ޅެން ވެސް ހައްދަވާ. ވަރަށް އަދަބީ ދެ ބޭފުޅުން، ލިޔުންތެރިކަމަށް ލޯބި ކުރައްވާ، ނޫސްވެރިކަމަށް ލޯބި ކުރައްވާ ދެ ބޭފުޅުން. އެހެންވީމަ އެ ދެ ބޭފުޅުން އިސްވެ ތިއްބަވައިގެން މި މަސައްކަތް ކުރެވޭއިރު، މި ކޮންމެ ގޮތެއްގަ ވެސް ނޫސްވެރިކަމަށް ހާއްސަކޮށްގެން މި މަސައްކަތް ނޫންނަމަ، ނޫސްވެރިކަމުގެ މަސައްކަތެއް ކުރިއެރުމުގެ ގޮތުން ނޫންނަމަ، އާއްމު ރައްޔިތުންގެ ޚިޔާލު ފާޅުކުރުމަށް އިތުރު ފުރުސަތެއް ދިނުމުގެ ގޮތުން އަދި އެމްޑީޕީގެ މަސައްކަތްތައް އިތުރަށް ހާމަކުރުމުގެ ގޮތުން މި މަސައްކަތް ފެއްޓެވިކަން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މީ ވަރަށް ރަނގަޅު ފާލެއް. ދެން މިކަން ފުޅާކޮށް ޕްރިންޓް ވާޝަނެއް ނެރޭނަންތޯއޭ ހަމަ ސުވާލަކީ މި ދަނޑިވަޅު. އަދި ޕްރިންޓް ވާޝަނެއް ނެރޭނެ ހަމަ އެ މައުލޫމާތުތައް ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ އާއްމު ކުރެވެމުން ދާނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ޒަމާނަކީ އެހާ ބޮޑަކަށް މި ޕްރިންޓް މީޑިއާގެ ޒަމާނެއް ނޫން. ރާއްޖޭގެވެސް ވަރަށް މަދު އެއްޗެއް އަޅުގަނޑު ހީވަނީ އެއް ނޫސް ކަންނޭނގެ މި ނުކުންނަނީ. އެހެންނަމަވެސް މި ވަރަށް ބޮޑަށް އެމްޑީޕީ ލީޑަޝިޕްގަ ތިއްބަވާ ބޭފުޅުންނަކީ މި ޕްރިންޓް މީޑިއާއަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ ބޭފުޅުން. އެ ކޮންމެ ގޮތެއްގަ ވިޔަސް އަދިވެސް ހަމަ ބައެއް ބޭފުޅުންނަށް ފަސޭހަފުޅުކަމަށް ވަނީ މި ޕްރިންޓު ކޮށްލާފަ އޮންނަ ނޫހެއް ވިދާޅުވަން. ދެން ކޮންމެ ގޮތެއްވެސް މީތި ހަމަ ކުރިއަށް ދާއިރު އެގޮތަށް ޕްރިންޓް ކޮށްގެން އަޅުގަނޑުމެން ނެރޭނަން. ދެން ހަމަ މި އިންޓަނެޓުގަވެސް އާއްމު ކުރަމުން ގެންދާނަން. ދެން އަޅުގަނޑު ހަމަ މި އެޑިޓަރެއްގެ ހައިސިއްޔަތުން އެމްޕީ މަސައްކަތް ކުރައްވާ އިރުގަ މި ހަބަރު ސިޓީގަ މި އެމްޕީގެ ރޯލަކީ ކޮބައިތޯ އަދި ކިހާވަރެއްގެ ޕްރަޔޮރިޓީއެއް ދޭނަންތޯ މިކަމަށް؟ މި 15 ދުވަހުން މި ނުކުންނަނީ. ނުކުންނައިރު ކޮންމެ ގޮތެއް އެކި ބޭފުޅުން މި ލިޔުއްވަނީ. ދެން އެޑިޓަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަކީ ކުރީގެ އެޑިޓަރެއް ގޮތަށް މަސައްކަތްކޮށްފަ ހުރި މީ އެކި ނޫސްތަކުގަ އަދި އެކި މަޖައްލާތަކުގަ. މީގެވެސް އަޅުގަނޑު ހަމަ އެއަށްވުރެ ފަސޭހަކޮށް މީގަ މި މަސައްކަތް ކުރަނީ. އެ ބައިވަރު ލިޔުއްވަން ޝައުގުވެރިވެވަޑައިގަންނަވާ ބައިވަރު ބޭފުޅުންތަކެއް އެބަ ތިއްބެވި. ދެން އަޅުގަނޑު ހަމަ ކޮންމެ ލިޔުމެއް ލިބުނީމެސް މި ބަލާލަނީ. ކޮންމެހެން އޭތި އެޑިޓު ކުރުމުގެ ބޭނުމަކު ނޫން. އެހެންނަމަ މި އަދަދުގަ ކޮން ލިޔުންތަކެއްތޯ ޖަހާނީ. ދެން އަޅުގަނޑުމެންނެ ޓީމެއް މީގެ ތެރޭގަ މި އެމްޑީޕީގެ ޗެއާޕާސަން ވެސް ހިމެނިވަޑައިގަންނަވާ. އަދި މި މީޑިއާ ކޮމިޓީގެ އެންމެ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން ވެސް ހިމެނިވަޑައިގަންނަވާ. އަދި މި ޒުވާނުންގެ ހިތްވަރުގެ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން ވެސް ހިމެނިވަޑައިގަންނަވާ. އަޅުގަނޑުމެން އެންމެން ތެރޭގަ މަޝްވަރާ ކުރެވިގެން މިކަން ކުރިއަށް ގެންދަނީ. ދެން ކުރިން ފާހަގަކުރައްވައިފި ކޮންމެ 15 ދުވަހަކުން އަދަދުތައް ނެރުމަށް މިހާރު ނިންމާފަ ވަނީ. ދެން އެއާއެކީގަ މި ދެވަނަ އަދަދެއްގަ މިހެން ވަކި ކަންތައްތަކަށް ހާއްސަކޮށް ނިންމާފާ އިރުގަ މި ފަހަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ ތާރީހީ ގޮތުން ވެސް އަދި އެގޮތުން އިންސާފް ހޯދާ ދިނުމާ އަދި އޭގެ އިތުރުން އެމްޑީޕީގެ ޗެއާޕާސަން ލިޔުއްވާފާ އާޓިކަލް ވެސް އެބަ ހިއްސާކޮށްފަ މި އަދަދު ތެރޭގަ. ދެން ކުރިއަށް އޮތް އަދަދުތަކުގެ ތެރޭގަ ހިމެނުމަށް ނިންމާފަ ވަނީ ކޮން ކަންތައްތަކެއްތޯ އެންމެ މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލަން ނިންމާފަ؟ މީގަ އަޅުގަނޑު އޮންނާނެ އެޑިޓޯރިއަލްގަވެސް ފާހަގަކޮށްފަ މި އެމްޑީޕީން ކުރަމުންދާ ކަންތައްތަކަށް، އަދި ރައްޔިތުން މަޖިލީހުގެ މަސައްކަތްތަކަށް، އަދި ސަރުކާރުން ކުރަމުންދާ ކަންތައްތަކަށް. އެކި ކަންތައްތައް ދެން އެ ލިޔުއްވާ ބޭފުޅުން އޭރަކު ޝައުގުވެރިކަން ހުރި ދިމާޔަކަށް، މިސާލަކަށް ސިޔާސަތުތަކަށް އެބަ ގެނެވޭ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. މިސާލެއް ގޮތުން ދަންނަވާނަމަ، މަސްވެރިކަމާ ގުޅޭ ގާނޫނެއް ތައާރަފް ވެގެން ހިނގައްޖެ. އެހެން އެ ގާނޫނުގެ ދަށުން މި އެކުލަވާލެވޭ ކަންތައްތައް އެކުލަވާލެވުނީމަ ރައްޔިތުންނަށް އަންނާނެ ބަދަލު. އެއާ ބެހޭ ކޮންމެސް ވަރެއްގެ ރިޕޯޓެއް. އެއީ ކޮންމެ ގޮތެއް މިހާރު އެބަ މި ދެވަނަ އަދަދަށް އެކަހަލަ ރިޕޯޓެއް އެކުލަވާލެވޭ. އެއީ އާންމު ރައްޔިތުންނަށް އެ މައުލޫމާތު ދިނުމަށްޓަކާ. އެހެން އާންމު ރައްޔިތުންނަށް މައުލޫމާތު ލިބޭ ކަހަލަ ލިޔުންތައް ހިމެނިގެން ދާނެ ކުރިއަށް އޮތްތަނުން. ދެން އަޅުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ފާހަގަކުރައްވައިފި މި ގާނޫނުތަކުގެ ސަބަބުން އަންނާނެ ފަސޭހަތަކާ މި ހުރިހާ އެއްޗެއްވެސް މި ލިޔުންތަކުގަ ހިމެނޭނެ ކަމަށް. ދެން އެއާއެކީގަ މި 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ޚާއްޞަކޮށް ބަލާލާ ކަމުގަ ވާނަމަ އެންމެ ބޮޑަށް ފާހަގަވެގެންދާ އެއްކަމަކީ، ވަރަށް ބޮޑަށް ގާނޫނުތަކަށް ބަދަލު އެބަ ގެނެވޭ. މި ރައްޔިތުންނާ ގުޅިފަ ހުރި ކަންތައްތަކުގެ ގާނޫނު އިސްލާހުކޮށް، އެކަން އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދިނުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ރައްޔިތުންގެ މަޖިލީހުން ކުރަމުން އެބަ ގެންދޭ. ދެން އެއާއެކީގަ މި ދަނޑިވަޅުގަ ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ދިވެހިރާއްޖެ ބަލާ ކަމުގަ ވާނަމަ ހުރިހާ ކަމަކަށް ވެސް އެބަހުރި ގާނޫނުތައް ހެދިފަ. އެހެންނަމަވެސް މި ގާނޫނުތައް ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތަކުން އެކަންތައްތައް މި ތަންފީޒު ނުކުރެވިގެން މި ވަރަށް ގިނަ ކަންތައްތައް ބޮއްސުންލާން ދާ ވާހަކައެއް އަބަދުވެސް އަޑުއިވިގެންދާ ވާހަކައެއް. މިސާލަކަށް ބަލާލާ ކަމުގަ ވާނަމަ މިހާރު ރާއްޖޭގަ ހިނގާގެން އުޅޭ އެންމެ ބޮޑު ކަމަށް ބަލާލާ ކަމުގަ ވާނަމަ އެންމެ ފަހުން އަޑުއިވިގެންދާނީ ބޮޑުފިނޮޅުގަ ބިދޭސީންގެ މައްސަލަތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް މިކަންތައްތަކުގަ ގާނޫނުގަ އެބަހުރި ވަރަށް މި އަމަލު ކުރަންޖެހޭ ހުރިހާ އުސޫލުތަކެއް އެބަހުރި ކަނޑައަޅާފަ ބިދޭސީން ގަވާއިދާ ޚިލާފަށް އުޅޭ ކަމުގަ ވާނަމަވެސް މިކަންތައްތައް މިގޮތަށް ގާނޫނުތައް ހެއްދެވުމާ މި ކިހިނެއްތޯއޭ ދެން އަޅުގަނޑު ސުވާލަކީ މިކަންތައްތައް ހައްލު ކުރުމަށް ހަގީގަތުގަ އެމްޑީޕީ މިހާރު ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރޭގަ މިކަންތައްތައް ހައްލު ކުރެވޭނެތޯ ކުރިއަށް އޮތް ތަނުގަ؟ އެނގިވަޑައިގަންނަވާނެ މި ބިދޭސީންގެ މައްސަލަޔަކީ ނޫން މިހާރު މި ފަހުގެ ތާރީހުގަ މި ދިމާވަމުންދާ މައްސަލަތަކަކީ މިއަދަކު ފެށުނު މައްސަލަތަކެއް ނޫން. މީގެ ބޮޑު މާޒީއެއް އޮވޭ. މިހިސާބަށް މިކަންކަން އައީ މިކަންކަމަށް އިހުމާލުވެފަ އޮތުމުގެ ސަބަބުން. އެކަމު އަޅުގަނޑުމެންނަކަށް މިއަދަކު ނެތް މިސާލަކަށް ކުރީގެ އިހުމާލު ވިއްޔޭ ކިޔާފަ އޭތި ދޫކޮށްލެވޭކަށް. އެމީހުންގެ ބޮލަށް ކަނޑާލައިގެން ތިބެވޭކަށް. އަޅުގަނޑުމެން މިޖެހެނީ މިއަދު އޭތި ހައްލު ކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މައްސަލަތައް ހައްލު ކުރުމަށް މިހާރު ވަޒީރުން އެބަ މަސައްކަތް ކުރޭ. މިސާލެއް ގޮތުން ބިދޭސީންގެ މައްސަލައަކަށް. މި އަޅުގަނޑުމެން މަޖިލީހަށް ހޮވިގެން ބޭއްވި ބައްދަލުވުމެއްގަ އަޅުގަނޑު ހަމަ ރަނގަޅަށް އެބަހުރި ހަނދާން. މި މިނިސްޓަރ ފަޔާ ވިދާޅުވި ބިދޭސީންގެ މައްސަލާގަ ތިމަންނަ ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވި މިހެން މިހެނޭ މިކަން ކުރަމުން މިދަނީ. އެގޮތަށް މަސައްކަތް ކުރައްވަމުން ދަނިކޮށް މި ކޮވިޑުގެ ހާލަތު މިއައީ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީންކަމާއެކީ ދަންނަވަން ކެރިދާނެ މި 5 އަހަރު ނިމޭއިރު ކޮންމެ ގޮތެއް ވެސް މި ވަރަށް ބޮޑަށް އުފެދިފަ މިހިރަ ވަރަށް ބައިވަރު އިޖުތިމާޢީ މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ. އެ މަސައްކަތް މި ސަރުކާރުން ކުރަމުން އެބަދޭ، އަދި އެ ވިސްނުން މި ސަރުކާރުގެ އެބަ ހުއްޓޭ. އެކަމަށް އަމަލީ ސިފަ އަންނާނެ. އެކަން ހަމަ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަމާއެކީ ދަންނަވަން އެނގޭ. ދެން ބޯހިޔާވަހިކަމަކީ ވެސް މި ރައްޔިތުން ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަކީ ވެސް އެމްޑީޕީގެ ވެރިކަމުގެ 2008 ވަނަ އަހަރު އެންމެ ފުރަތަމަ މި ކަންތައްތަކަށް ޚާއްޞަ އިސްކަމެއް ދީގެން މި މަސައްކަތްތައް ކުރެވިގެން ދިޔައިރުގަ، އަޅުގަނޑުމެންނަށް މި ފާއިތުވެގެން ދިޔަ ވެރިކަމުގައި ވެސް އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސްފަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މިއަދު އެންމެ ބޮޑަށް މި ވާހަކަ ދެކެވޭ އެއް މައުޟޫޢަކީ މި ހިޔާ މަޝްރޫޢުގެ ވާހަކަ، ހިޔާ މަޝްރޫޢުގެ ފްލެޓްތަކުގެ ވާހަކަ. އަދި ސަރުކާރުން ވަރަށް ބޮޑަށް އެ ތަނުގެ ކޮންސެޕްޓާ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގައި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް އެތަނުގެ ހާލު ވަރަށް ބޮޑަށް މި ފާހަގަ ކުރެއްވި. ދެން އެއާއެކީ ދިރިއުޅެން ހެޔޮވާވަރު ތަނެއް ނޫންކަން ވެސް ފާހަގަ ކުރެއްވި. ދެން އެއާއެކީގަ މިދަނޑިވަޅުގަ އޭގަ އެބަތިބި އިނގޭތޯ، އަޅުގަނޑު ހަމަ މި ފުރުސަތު ލިބުނީމަ ކޮށްލަން ބޭނުންވި ސުވާލެއް އެއީ ބޯހިޔާވަހިކަމަށް ވެސް މީގެ މި ޚަބަރު ސިޓީގައި ވެސް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާފަ އޮތުމާއެކީގަ އަހާލަން ބޭނުން ކީއްވެގެންތޯއޭ މި ކަމުގެ ބޭނުން ޖެހިފަ ތިބި މީހުންނަށް އެތަންތަން ވެސް ދޫނުކުރެވިގެން މިވަނީ. މިއަދު ސުވާލަކީ އެތަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަދޭ ވެރިކަމާ ހަވާލުވިއިރުގަ އެމްޑީޕީގެ އެންމެ ބޮޑަށް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން ތެރޭގައި އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ކެމްޕޭން ތެރޭގައި އެންމެ ބޮޑަށް ފާހަގަކުރަމުން އައި ވާހަކަޔަކީ އޭރުގެ ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެއްކަމަކީ ކުރީ ސަރުކާރުން ކޮށްފަ އޮތް ކަމެކޭ ކިޔާފަ އެކަންތައްތައް ނުވާ ހިސާބަށް ކަންތައް ގޮއްސަ ހުރި. އެހެންނަމަވެސް އެމްޑީޕީން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެކި އެކި ބައްދަލުވުންތަކުގަޔާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކި ވާހަކައިގަ މި އެ ކުރީ ސަރުކާރޭ ނުކިޔާ އެކަންތައްތައް ހައްލު ކުރާނެ ކަމަށް. އެހެންނަމަވެސް ހަގީގަތުގަ މިއަދު އަނެއްކާވެސް އެ މަންޒަރު ފެނިގެން ދާ ކަމަށް ގިނަ ފަރާތްތަކުން ބުނަމުން އެބަދޭ. ކިހިނެއްތޯ މިކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ؟ މީގަ ދިމާވާ މައްސަލަތަކެއް ރައްޔިތުންނަށް އަންގައިދިނުން. މިހާރު އެމްޑީޕީގެ ވަރަށް ހާމަކަން ބޮޑު ޕާޓީއެއް. އަސްލު ޚަބަރު ސިޓީގެ އަމާޒަކީ ވެސް އެއީ ހާމަކޮށްދިނުން ކަންތައްތައް. ރައީސް އެދުވަހު ވިދާޅުވަނީ މިހެން މިހެނޭ މިތާނގެ ހާލަތު ހުރީ. ނުދެއްވާނެކޭ ވިދާޅެއްނުވޭ، އަދި ލަސްކުރަނީކީސް ވިދާޅެއްނުވޭ. ކޮވިޑާ ގުޅިގެން އެކަމަށް މަޑުޖެހިފަ އޮތީ. އެހެންނަމަވެސް މިތަނުގެ ހާލަތު އޮތީ މިހެންނޭ. އެ އެނގި ތިބެ، ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެތަނަށް އެ ވަންނަ ބަޔަކު ވަންނާނީ އެކަން އެނގި ތިބެ. އެ ރައްޔިތުންނަށް އެ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެވަރު ބޮޑު ޚަރަދެއް ދައުލަތުން ކޮށްގެން އެވަރު ތަނެއް ހެދިފަ ހުރީމަ، އެ ކޮންމެސް ބަޔަކަށް އެބަޖެހޭ އެ ޝަރުތު ހަމަވާ ބަޔަކަށް ލިބެން. އަނެއްކާ، މާލޭގަ ދިރިއުޅޭ މީހުންނަށް ބަލާއިރު، ބައެއް މީހުން އެބައުޅޭ އެއަށް ވުރެން ވެސް ދަތި ހާލުގަ. އެހެންވެއްޖެ އެމީހުންނަށް ކޮންމެ ގޮތެއްވިޔަސް މިހާރަށްވުރެ ރަނގަޅު ހާލަތަކަށް އެމީހުންނަށް އެދެވެނީ އެއަށްވުރެ ކުޑަ ކުއްޔަކަށް. އެހެންވީމަ އެ ވިސްނުން ސަރުކާރުގަ ނެތީކީ ނޫން، އެގޮތަށް ދޫކުރާނެ ވާހަކަ ވިދާޅު ނުވަނީކީވެސް ނޫން. އެހެންނަމަވެސް އެ ތަނުގެ ހަގީގަތަކީ މީކަން ވިދާޅުވުން އެއީ ރައީސް ކުރެއްވި ކަމަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަގީގީ ސަރުކާރު އެބަޖެހޭ ހާމަ ކޮށްދޭން. އެހެން ނޫންނަމަ ނޭނގި ތިބެ، މާ ރަނގަޅު ތަނެއްގެ ގޮތުގަ، މާ ބޮޑު ތަނަވަސް ތަނެއްގެ ގޮތުގަ ދައްކައިގެން ގޮސް އެތަނަށް ވަންނަ މީހާ ހިތްހަމަނުޖެހުން މާ ބޮޑުވާނެ ކުރިޔާލާ ނޭނގި އޮވެއްޖިއްޔާ. އެހެންވީމަ އެކަން އެ ކުރެއްވި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވެސް އޮތީ ހަމަ ކޮވިޑުގެ ހާލަތުން އަރައިގެން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު މިދަނީ އާންމު ހާލަތަށް މަޑުމަޑުން ބަދަލުވަމުން. އެ ހާލަތު އައުމާއެކީގަ އެ ހައްގުވެރިންނަށް އެތަންތަން ލިބިގެން ދާނެ. ދެން އެއާއެކީ އަޅުމެން ސޯޝަލް މީޑިއާ ބަލާލާ ކަމުގަ ވާނަމަ، ދެން މިއަދުގެ މައުޟޫޢާ ތަންކޮޅެއް ދުރު ސުވާލުތަކެއް ކަމުގަ ވީނަމަވެސް އަޅުމެން މި ފުރުސަތުގަ ހަމަ ކޮށްލަން ބޭނުން. މިއަދު ސޯޝަލް މީޑިއާ ބަލާލި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ ފަލަސުރުޚީތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ވަރަށް ބޮޑަށް މަޖިލީހުގެ މަސައްކަތްތަކާ ބެހޭގޮތުން މަޖިލިސް ހިންގަވާ ގޮތާމެދު ރައްޔިތުންގެ ފަރާތުން ވެސް ހަގީގަތު މި ދަނޑިވަޅުގަ ހަމަ ފާހަގަކޮށްލަން ރައްޔިތުންގެ ފަރާތުން ވެސް ބައެއް ރައްޔިތުންގެ ފަރާތުން ވެސް ފާޑުކިޔުންތައް އަމާޒުވޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ހެޑްލައިންއަކަށް މަޖިލިސް ހައްދުފަހަނައަޅާފާ ކަމަށް މި ދީނީ އިލްމުވެރިން ވެސް މި ދަނޑިވަޅުގަ ފާހަގަކުރަމުން ދާކަން ފާހަގަކޮށްލަންޖެހޭ. މިކަމާ ދޭތެރޭގަ ހަގީގަތުގަ ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގައުމުގަ ހިނގަމުންދާ ރައްޔިތުންނަށް އެކަމެއްގެ ސަބަބުން އަސަރުކުރާ ކޮންމެ ކަމަކަށް ރައްޔިތުން މަޖިލީހާ ގުޅޭނެ. ދައްކަވަބަލަ އެއްވެސް މުއައްސަސާއެއް ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ބަޔަކު ތިބި. މިދަންނަވާ ގޮތަށް މިސާލަކަށް 87 ދާއިރާއިން ރައްޔިތުން، މިސާލަކަށް އަޅުގަނޑު ވެލިދޫ ދާއިރާ ތަމްސީލް ކުރަން މި އިންނަނީ އަޅުގަނޑާ ގުޅުމެއް ނެތް. މި ގާނޫނު އަސާސީ ބުނަނީ ގާނޫނު ހަދާށޭ ރައްޔިތުން މަޖިލިސް އެކުލަވާލަނީ. އެހެންނަމަވެސް ގާނޫނު ހެދުމާ ގުޅުމެއް ނެތް ބައިވަރު މައްސަލަތައް އާދެ. ކޮވިޑުގެ ސަބަބުން ރަށަށް ނުދެވިފަ ތިބި އެތައް ބަޔަކު އަޅުގަނޑަށް ގުޅަނީ. އެއީ އެބޭފުޅުންގެ މަންދޫބުގެ ހައިސިއްޔަތުން. އެހެންވީމަ، ކޮންމެ މައްސަލަޔަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ތިބި އެކި ދިމަދިމާ އެކި ހާލަތުގަ ތިބި ރައްޔިތުން ތަމްސީލް ކޮށްދިނުމަށް އެއްތަނަކަށް ޖަމާވާ ތަނަކީ ރައްޔިތުންގެ މަޖްލިސް. އެނޫން އިތުރު މުއައްސަސާއެއް މި ރާއްޖެއަކު ނެތް އެގޮތަކަށް ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި ބަޔަކު ތިބި. އަދި އެކި ދާއިރާތަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން މިހާރުގެ ރައްޔިތުން މަޖިލީހުގެ މިތިބީ. އަޅުގަނޑުމެން ކުރީގަ ދެކެފީމު، މި އަތޮޅުތަކުގެ ރައްޔިތުން ތަމްސީލް ކުރަން ގިނައިން ތިއްބަވާނީ މާލޭ ބޭފުޅުން. އެހެންނަމަވެސް މިހާރު ނިސްބަތުން ބަލާނަމަ މާލޭ ބޭފުޅުން ވަރަށް މަދުވާނެ. އެ ދާއިރާއަކަށް ނިސްބަތްވާ ބޭފުޅަކު ނޫންނަމަ އެ ދާއިރާއަކަށް ނިސްބަތްވާ މެމްބަރަކު ހުންނާނެ. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ދާއިރާގެ ރައްޔިތުންނާ އެ މެމްބަރަކާ ރަނގަޅު ގުޅުމެއް އޮވެގެން އެ ދާއިރާގެ ރައްޔިތުންގެ އިހުސާސްތަކާ އެ ދާއިރާ ރައްޔިތުންނަށް ދިމާވާ ކަންތައްތައް އެ މެމްބަރަކަށް ރަނގަޅަށް އެނގޭނެ. އެހެންވީމަ އެ ރައްޔިތުންނާ ގުޅުން ހުންނަ މައްސަލަތަކުގަ މަޝްވަރާ ކުރެވެން ޖެހޭނެ. އެހެންނަމަވެސް ރައްޔިތުން މަޖިލީހަކުން ހުކުމެއް އިއްވަނީކީ ނޫން. އެހެންނޫންތޯ؟ މަޝްވަރާ މި ކުރެވެނީ ނޫންނަމަ އެކަމާމެދު ޚިޔާލު ފާޅު ކުރެވެނީ، އެކަމުގެ ކަންބޮޑުވުން ފާޅު ކުރެވެނީ. އެ ރައްޔިތުންގެ ވާހަކަ ނުދެއްކި ހަމައެކަނި ގާނޫނު ހަދާ ތާކަށް ރައްޔިތުންގެ މަޖިލިސް ވެއްޖެ ނަމަ، އަޅުގަނޑު ދަންނަވާނެ ރައްޔިތުންގެ ކަންބޮޑުވުން ތިޔަށްވުރެ މާބޮޑުވާނެ. މިހާރު ދެން ވަކި ބޭބޭފުޅުންގެ ކަންބޮޑުވުން ހުރެދާނެ. ފަހަރުގަ ވެދާނެ އެބޭފުޅުން ނިސްބަތްވާ ޕާޓީގެ އެއްވެސް މެމްބަރަކު މަޖިލިހަށް ނުހޮވުނީމަ އެބޭފުޅުންގެ ހިތުގައި އުދާހެއް ކަމަށް ވެސް. އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާގެ ރައްޔިތުންނަށް ހުންނަ ކަންބޮޑުވުމުގެ ވާހަކަ އަޅުގަނޑު ދައްކާނަން. އެ ދިމާވާ މައްސަލަތަކުގެ ވާހަކަ ދައްކާނަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދެން ތިއްބެވި 86 މެމްބަރުން ވެސް އެކަންތައް އެގޮތަށް ކުރައްވާނެ. ދެން އެއާއެކީގަ އަދި ފާހަގަކޮށްލަންޖެހޭ މުވާސަލާތީ ޚިދުމަތްތަކަށް ބަލާލާ ކަމުގަ ވާނަމަވެސް، މިސާލަކަށް އިންޓަރނެޓް އަގަކީ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ވަރަށް ބޮޑަށް މެމްބަރުން ވެސް މިދަނޑިވަޅުގަ ހަމަ ވަރަށް އަގު ބޮޑު ކަމަށް ފާހަގަކުރައްވާ ރައްޔިތުންގެ އަޑު އިއްވަނީ ހަގީގަތުގަ ތެދެއްމެ. އެހެންނަމަވެސް މީގެ ކުރިން އަޅުމެންނަށް ކޮމިޓީތަކުގެ އަޑުއެހުންތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ކޮމިއުނިކޭޝަން މިނިސްޓަރ ހާޒިރުކޮށް ދެއްކެވި ވާހަކަތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ވަރަށް ބޮޑަށް މިނިސްޓަރ ވެސް ފާހަގަކުރައްވާފައިވާ އެއްކަމެއް އެއީ، އަސާސީ ޚިދުމަތްތަކެއް ހެދިއްޖެ ކަމުގަ ވާނަމަ މިހާރު ވީހާވެސް އަވަސް މަތިން މިސާލަކަށް ސަރުކާރުގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭންގެ އެބައޮތް 2022 ވަނަ އަހަރުގަ އެ ކަނޑައެޅިފައިވާ މުއްދަތަށް އެކަން ކުރެވޭނެ ކަމަށް ފާހަގަކޮށްފަ. އެހެންނަމަވެސް މިދަނޑިވަޅުގަވެސް ރައްޔިތުން އެކަންތައްތައް ފާހަގަކުރުމާ އެކީގަ މި އަމާޒުވެގެންދާ ފާޑުކިޔުންތައް އަމާޒުވެގެން މިދަނީ ކަމާބެހޭ އިދާރާތަކަށް، އެކަމުން ހަވާލުވެފައިވާ މުއައްސަސާއަކަށް އަމާޒުވެގެން މިދަނީ. ރައްޔިތުންނާ ގުޅިފައި ކަމެއްގަ މިސާލަކަށް އަސާސީ ޚިދުމަތްތަކަށް ހަދައިގެން ހެދިއްޖެ ކަމުގަ ވާނަމަ، ކަނޑައެޅިއްޖެ ކަމުގަ ވާނަމަ، މިނިސްޓަރ ވެސް ފާހަގަކުރައްވާފައި އެކަންތައްތައް ވީހާވެސް އަވަހަކަށް އަގު ކުޑަ ކުރެވިދާނެ ކަމަށް، ހައްލެއް ހޯދިދާނެ ކަމަށް. ކީއްވެގެންތޯއޭ ރައްޔިތުން ތަމްސީލް ކުރައްވާ ރައްޔިތުންގެ މެމްބަރުން މި ކަންތައްތަކަށް އެހާ ބޮޑަށް މި އެގޮތަށް މި ކަން ނިމުމަށްޓަކާ މަސައްކަތް ނުކުރައްވަނީ މި ދަނޑިވަޅުގަ؟ މީގަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ދިރިއުޅުމަށް އަންނަ ބަދަލުތަކާއެކީގަ އެކި ކަންކަން މިދަނީ ބަދަލުވަމުން. އެހެންނޫންތޯ؟ މިސާލަކަށް ކުރީގަ ރަށްރަށުން މި އޮންނަ ގޮތަކީ ޖަނަރޭޓަރެއް ފޮނުވީމަ، 11 ޖަހަންދެން ކަރަންޓު ހުރީމަ ރައްޔިތުންނަށް އޯކޭ. އެހެންނަމަވެސް މިހާރު 24 ގަޑިއިރު ކަރަންޓު ހުރެފަ، އަދި އެއްވެސް ވަގުތަކު ކަރަންޓު ގޮއްސިކަމަށް ވަންޏާ މިވަނީ ވަރަށް ބޮޑު މައްސަލައެއް. މިގޮތަށް ކަރަންޓަށް ހޭނިއްޖެ. މިހާރު މިއައީ އިންޓަރނެޓް. އިންޓަރނެޓަށް މި ބޭނުންވަނީ، ރައްޔިތުން ބޭނުންވަނީ ރަނގަޅު ސްޕީޑުގަ އަގުހެޔޮ އިންޓަރނެޓު ލިބެން. އަދި މިނިސްޓަރ ވިދާޅުވާ ގޮތަށް މިހާރު އަޅުގަނޑުމެން ގަބޫލު ކުރަން އަސާސީ ޚިދުމަތެއް ގޮތުގަ އިންޓަރނެޓު ވާން ޖެހޭ ކަމަށް. އެހަމަ އިންޓަރނެޓާ ނުލާ ދިރިއުޅެވޭކަށް މިހާރަކު ނެތް. އެހެންވީމަ، އެކަމުގެ ތެރެއިން މިސާލަކަށް މި އަންނަ ތަރުތީބުތަކުގެ ތެރެއިން އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަސާސީ ހިދުމަތެއް ގޮތުގަ ކަނޑައެޅިގެން ދާނެ ކަމަށް. އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ދެކެވެން ފެށުނީ މި ފަހުން ދެއްތޯ، މި އަގުހެޔޮ ކުރާ ވާހަކަ. އެހެންވީމަ އެކަމަށް ވަގުތުތަކެއް އެބަ ނަގާ. ދެން އަޅުގަނޑަށް ފެނިފަ އޮތީ، މިނިސްޓަރ ވިދާޅުވެފަ އޮތީ އެކަން ކުރިއަށް އެބަ ދާކަމަށް، އަދި ސަރުކާރު ވެސް ވިދާޅުވެފަ އޮތީ އެކަން ކުރިއަށް އެބަ ދާކަމަށް. ދެން މި ކަންކަމަކީ ކުއްލިއަކަށް ބަދަލު ކުރެވޭނެ ކަންކަމެއް ނޫން. މި ހަމަ ވިޔަފާރި އުސޫލުން ހިންގާ ކުންފުނިތަކުން ކުރާ މަސައްކަތްތަކެއް. އެހެންނަމަވެސް މީގަ ހެޔޮ ފާލަކީ ސަރުކާރުގެ ވިސްނުން އެބަހުރި، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ވިސްނުން އެބަހުރި، އަދި އެކަމާ ހަވާލުވެ ހުންނެވި ވަޒީރުގެ ވިސްނުން އެބަހުރި. އެހެންވީމަ މި ދަނީ ރަނގަޅު މިސްރާބަކަށް. އެހެން ހަމަ ކުރިން އަޅުގަނޑު ދެންނެވި ރައްޔިތުން އެއްކަލަ ބޭނުންވާ ސްޕީޑުގަ އެކަން ނުވާތީ ރައްޔިތުންގެ ހުރި ޝަކުވާތަކެއް މި. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދުރުނޫން މުސްތަގުބަލެއްގަ އެކަންކަން ހާސިލްވެގެން ދާނެ. އަދި ބޭނުންވާ ސްޕީޑެއް ފާހަގަކުރީމަ އަޅުގަނޑު ހަމަ މިއާއެކީގަ ހަމަ ރައްޔިތުންގެ މެދުގަ އުފެދިދާނެ ސުވާލަކަށް ވީމަ ކޮށްލަން ބޭނުން. ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން ތެރޭގަ އަނެއްކާވެސް އަޅުމެން އަލިއަޅުވާލަން މި ޖެހެނީ. ބަލާލާ ކަމުގަ މިސާލަކަށް އިންސާފު ހޯދާދޭން، ބޮޑެތި މަރުތަކުގެ އިންސާފު ހޯދާ މި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކުރައްވަން ނިންމެވި ކަންތައްތައް މި ރައްޔިތުންނަށް އެދުވަހު ވީ ވައުދާ އެކީގަ މި އަޅުމެން މި ރިޔާސީ އިންތިޚާބަކަށް ބަލާކަމުގަ ވާނަމަ ރައްޔިތުން ވަކި ބޭފުޅަކު އިޚްތިޔާރު މި ކުރަނީ އެ ޕާޓީން ހުށަހަޅާ ސިޔާސަތުތަކާ އެ ހުރިހާ ކަންތައްތަކެއް ރަނގަޅުވުމުން. އެހެންނަމަ، އެމްޑީޕީން ހުށަހެޅި ސިޔާސަތުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް އިންޓަނެޓް އަގު ބެލިކަމުގަ ވީނަމަވެސް، މިސާލަކަށް އިންސާފު ހޯދާދިނުން ކަމުގަ ބެލިކަމުގަ ވީނަމަވެސް، ވަރަށް ބައިވަރު ކަންތައްތައް ދައުލަތުން ގެއްލިފަ ހުރި ފައިސާތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މި ކަންތައްތަކަކީ ވަރަށް ބޮޑަށް ވަކި ޓައިމް ފްރޭމެއްގެ ތެރޭގަ ކޮށް ނިންމާނެ ކަމަށް ބުނެ ރައްޔިތުން ކައިރި ވެވުނު ވައުދުތަކެއް. ދެން އެ ސިޔާސަތުތައް ކަމު ގޮސްގެން ރައްޔިތު މީހާ ވޯޓު ދީގެން އެމްޑީޕީ ވެރިކަމަށް މި. ދެން އެހެންނަމަވެސް، މިއަދު ރައްޔިތުން އެންމެ ބޮޑަށް ހުރިހާ ފަރާތަކުން ވެސް ފާހަގަކުރަމުންދާ އެއްކަމަކީ އެ ޝަކުވާ ކުރެވެނީ އެ ދުވަހު އެގޮތަށް ބުނީމަ ކަމަށް. އެމަ މި އަނެއްކާވެސް ވެރިކަމަށް ހޮވުނީމަ އެ ބަދަލުވެގެން ގޮސް 3 އަހަރު ނުވަތަ 2 އަހަރު ނުވަތަ ދައުރު ނިމޭއިރު އެކަން ކުރައްވާނެ ކަމަށް ވިދާޅުވުމުން އެކަންތައްތައް އޯކޭ ނޫން ކަމަށް މި ރައްޔިތު މީހާ މި ބުނަނީ. މިކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ކިހިނެއް؟ މީގަ އަސްލު ވައުދުތައް ބަދަލުވަނީކީ ނޫން ދެއްތޯ؟ ރައްޔިތުން ބޭނުންވާ ސްޕީޑުގަ މިސާލަކަށް އިންސާފު އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. މި ޔާމީން ރަޝީދުގެ މަރު، މި ރިޟްވާނު ގެއްލުވާލުން، މިކަންކަމަށް އިންސާފު ނުލިބި ވަރަށް ދިގު މުއްދަތެއް މި ދަނީ. އަދި މި ވެރިކަމުގެ ދޮޅުއަހަރާ ކުރިން ފާއިތުވި ދުވަސްތަކާ އަދި ވަރަށް ގިނަ ދުވަސްތަކެއް އެބަދޭ. އަދި ޑޮކްޓަރ އަފްރާޝީމުގެ މަރު. މި ހުރިހާ ކަމެއް އެބަ އާދޭ. އެހެންނަމަވެސް މީގަ މި ވައުދަކީ އެކަން ފުއްދުން، މިކަން ކޮށްދޭނަމޭ، ނޫންނަމަ އިންސާފު ގާއިމް ކޮށްދޭނަމޭ. އެ މަސައްކަތް ނުކޮށް ކުރިއަށް ދަނީކީ ނޫން. މިސާލަކަށް ދަންނަވާނަމަ ފުރަތަމަ މި މަރު ކޮމިޝަން ހަދައިގެން އެ ކޮމިޝަނަށް ގާނޫނީ ގޮތުން ހޯދަންޖެހޭ ބާރު 18 ވަނަ މަޖިލީހުން ނުލިބުނީ. އެހެންނަމަވެސް 19 ވަނަ މަޖިލީހުން ހަމަ ފަށައިގެންތާ ފުރަތަމަކޮޅު އެ ބާރު ދީފި. އަދި އެ މަސައްކަތް ވެސް އެބަދޭ ކުރަމުން. އެހެންވީމަ، އެ ނުކުރަނީކީ ނޫން، ނޫންނަމަ އެކަމެއް ތިމަންނަމެން ނުކުރާނަމޭ ކިޔާފަ ހުއްޓާލަނީކީ ނޫން. ހަބަރު ސިޓީގައި އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ވާހަކަ ނޫންތޯ ވިދާޅުވެފަ. ތިމަންނަމެން ކުރަން ހުރި ވަރަށް މަސައްކަތްތައް ވަރަށް ގިނަ. އެއްކަލަ ވާހަކަ ބަދަލުވެ، ނޫންނަމަ އެ ރައްޔިތުން ކައިރިވީ ވައުދުގެ މަތިން ހަނދާން ނައްތާލަނީކީ ނޫން. އެ ކަމާގެން އެބަ އުޅޭ، އެ ކަމާގެން އެބަ ކުރިއަށްދޭ. އެހެންނަމަވެސް، ރައްޔިތުން އުއްމީދު ކުރާ ފަދަ ނަތީޖާއެއް ނުފެންނަނީ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ، އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އުއްމީދު ކުރަނީ މި 5 އަހަރާ ދޭތެރޭ، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމާ ދޭތެރޭ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި 5 އަހަރު ނިމޭއިރު އެ ކަންކަން ރައްޔިތުން ކައިރި ވެފަ އޮތް ވައުދުތައް ފުރިހަމަ ފުއްދާނެ. އެއީ އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތަކީ. އަޅުމެން ވެސް ގަބޫލު ކުރަން ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަމަ އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ހަމަ ރައްޔިތުންގެ މަޖިލީހުން ވެސް ގާނޫނީ ބާރުވެރިކަން އެ ކޮމިޝަންތަކަށް ދިނުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ، ބަހުސްތަކެއް ވެސް ކުރެވިގެން ދިޔަ. މި އަޅުގަނޑު ހަމައެކަނި ފާހަގަކޮށްލި ނުކުތާއަކީ، އެ ހަމައެކަނި ވަކި ޓައިމް ޕީރިއަޑަކަށް އެ ދުވަހު ވައުދުވީމަ ރައްޔިތުން އެ ކަންތައްތައް މި ދަނޑިވަޅުގައި ވެސް ފާހަގަކޮށްލާ ވާހަކަ. ދެން އެއާއެކީގަ އަޅުމެން އިތުރު ކަންތައްތަކަށް ބަލާ ކަމުގަ ވާނަމަ، މިއަދު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި އިތުރު ކަމެއްގެ ގޮތުގަ މުއައްސަސާތަކުން އެ ކުރަންޖެހޭ ކަންތައްތައް ނުކުރުމާ އަޅުމެންނަށް މި ފާހަގަކުރެވޭ ރައްޔިތުންގެ މަޖިލީހުގެ އެކި ކޮމިޓީތަކުގެ މި ވަޒީރުން ހާޒިރުކޮށްވެސް އެކަމާ ގުޅޭ ގޮތުން ސުވާލު ކުރަމުން ދާކަން. މިއަދު އެ ކަންތައްތައް އެދެވޭ ގޮތެއްގެ މިސާލަކަށް ކޯލިޝަން ސަރުކާރެއްގެ ވެސް ނުގެންދެވޭ ކަމުގަ ވާނަމަ، ވަކި އަޅުމެންނަށް އެމްޑީޕީގެ މި މަޖިލިސް ބަހުސަށް ބަލާލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ބަހުސަށް ބަލާލާ ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް ހޭންޑްޕިކްކޮށް ވަކި ވުޒާރާތަކުން ކަންތައްތައް ނުކުރެވޭ ކަމަށް. މި މިސާލަކަށް މަސްވެރިކަން ވެސް ކުރިން ވާހަކަ ދެއްކެވި އެމްޕީ ފާހަގަކުރެއްވީމަ، މި ގަވާއިދުތައް ވެސް އަދިވެސް ނުހެދޭކަން ފާހަގަކޮށްލަންޖެހޭ. މަސްވެރިންނަށް ވެވުނު ވައުދުތަކުގެ ތެރޭގައި އެބަ ހިމެނޭ ދަތިތައް ހައްލު ކޮށްދެއްވާނެ ކަމަށް. ދެން މިއާއެކީގަ މިކަންތައްތައް ނުކުރެވުމާއެކީގަ ރައްޔިތުން އޭގެ ސަބަބުން ހަގީގަތުގަ ވެއްޓިގެންދަނީ އޭރުގަ ރައްޔިތުންނަށް ވެވުނު ވައުދާ އެކީގަ އެކަންތައް ނުކުރެވިގެން ދާތީ، ހައްލު ނުކުރެވޭތީ، ސަރުކާރަށް ހުރިހާ ފާޑުކިޔުންތަކެއް ވެސް އަމާޒުވެގެން. މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ރައްޔިތުންގެ މިފަދަ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ހަގީގަތުގަ ކިހާ އިސްކަމެއް ދެވޭތޯ؟ މީގަ ވަރަށް ބޮޑަށް ފެންނާނެ. ކުރީގަ އަޅުގަނޑުމެން މި ދެއްކީ މަޖިލިހުން ހުރިހާ ކަމަކާ ބެހެނީ. އަޅުގަނޑުމެން ދަންނަވަމުން ދިޔައީ ސަރުކާރު މި ހިންގުމުގަ އިސްކޮށް އޮތް ޕާޓީގެ މެމްބަރުން ގޮތުގަ މަޖިލިހަށް ހޮވުނު ކަމުގަ ވިޔަސް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް ކުރާނަމޭ. އެ މަސައްކަތް އެބަ ކުރޭ ރައްޔިތުން މަޖިލިހުގެ މެމްބަރުން. ތި ވިދާޅުވާހެން ބައެއް ވުޒާރާތަކުގެ ސްޕީޑު ވަރަށް ސްލޯ. ދެން މިދިޔަ ދުވަސްތަކުގަ ހަމަ ކޮވިޑާ ގުޅިގެން މި ދަނީ. އަޅުގަނޑުމެންނަށް އެއްކަލަ ޖަޖު ކުރަން ވެސް ވަރަށް އުނދަގޫވާނެ މިކަން ކީއްވެތޯ ނުވީ. އެގޮތަށް ހަމަ ކޮވިޑު ފިޔަވާ އެހެން ކަމެއްގަ އަޅުވަން މިދިޔަ ދުވަސްތަކުގަ ހަމަ އުނދަގޫވާނެ. ދެން އާދިއްތަ ދުވަހު މި ހުޅުވެނީ ސަރުކާރު، އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެ ސްލޯކޮށް ނޫންނަމަ ލަހުން އެދާ ކަންކަމާ ގުޅޭގޮތުން އެބަ ސުވާލު ކުރެވޭ. ވަޒީރުން ޖަވާބުދާރީ އެބަ ކުރުވޭ. އަނެއްކާ އޭގެ އިތުރުން ވަކި ކަންކަން އަވަސްކުރުމަށްޓަކާ މަޖިލިސް މެމްބަރުން އެކި ގޮތްގޮތަށް އެބަ މަސައްކަތް ކުރައްވާ. އެކަން އެދަނީ ފެންނަމުން ކޮމިޓީތަކުގެ މަސައްކަތުން އަދި މަޖިލީހުގެ ޖަލްސާތަކުގެ ވާހަކަ ދައްކަމުން އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީއަކީ އެތެރޭގަ ޑިމޮކްރަސީ ވަރުގަދަ ޕާޓީއެއް. އަޅުގަނޑުމެން އެތެރޭގަ ފާޑުކިޔަންޖެހޭ ކަންކަމަށް ފާޑުކިޔާނެ. އެ އެމްޑީޕީ ޕީޖީ ގުރޫޕް ތެރޭގަ ފާޑުކިޔަންޖެހޭ ކަންކަން ހަމަ ވަރަށް ފޯރީގަ ކަންކަމުގަ ބަހުސްވެސް ކުރޭ. އެހެންނަމަވެސް، އާއްމުންގެ ތެރެ ނޫނީ މަޖިލީހުގެ ފްލޯގަ ވޯޓުލާއިރު އޭތި ނުފެނިދާނެ. އެހެންނަމަވެސް ހަމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ޖެހޭ ތަނުގަ ޖަވާބުދާރީ ކުރުވާފަ، ބައެއްފަހަރު ބައެއް ނޫސްތަކުގަ ލިޔުއްވާފަ ހުރޭ ސަރުކާރަށް ޖެހިގެންނޭ މަޖިލިސް އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެވަރަށް ނޫސްވެރިންގެ ވިސްނުން އެދަނީ މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެ މަސައްކަތް ވަރަށް ބޮޑަށް ކުރައްވާތީ، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް. ދެން ކަންދިމާކުރި ގޮތުން އެ މަސައްކަތް ކުރަން ހަވާލުވެފަވެސް މިއޮތީ އެމްޑީޕީގެ މެމްބަރުންނަށް. އެނގިވަޑައިގަންނަވާނެ އިދިކޮޅު ޕާޓީތަކުގެ މެމްބަރުންނަށް މިއޮތީ ވަރަށް ކުޑަ މިންވަރެއް މަޖިލީހުން ލިބިފަ. އަނެއްކާ އެބޭފުޅުން ހާޒިރުވެ ވަޑައިގަންނަވަނީކީ ނޫން. އެހެންވީމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތްވެސް އެމްޑީޕީން މިއޮތީ ކުރަން ޖެހިފަ. އެހެންވީމަ އެމްޑީޕީން އެދަނީ، އެމްޑީޕީގެ މެމްބަރުން އެ ގެންދަވަނީ ހަމަ އެ މަސައްކަތް ކުރައްވަމުން. ދެން އެއާއެކީ އަޅުމެން މިރޭ ޕްރޮގްރާމް ހަގީގަތުގަ އަޅުމެން ފަލަ ސުރުހީ ޕްރޮގްރާމް ކަނޑައަޅާފަ މިވަނީ 45 މިނިޓަށް. އެހެންނަމަވެސް އެޗްއީއޯސީން މި ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމެއް 10 ގަޑި 0 މިނިޓްގަ މިހާރު ތައްޔާރުވަމުންދާތީ އަޅުމެން ނިންމާލުމުގެ ކުރިން މި އަޅުމެންގެ މިރޭގެ މައުޟޫޢާ ޚަބަރު ސިޓީގެ ތައާރަފް، މި ޚަބަރު ސިޓީއާ ގުޅިގެން އަދި މީގެ އިތުރު ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، އެމްޑީޕީން ބޭނުންވަނީ ވަރަށް ހާމަކަމާއެކީ އެ ކަންކަން ކުރަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާ ބެލިކަމުގަ ވިޔަސް، އެމްޑީޕީން ކުރަމުންދާ ކަންތައްތައް އަބަދުވެސް ދާނެ ވަރަށް ހާމަކޮށް، ވެބްސައިޓު މެދުވެރިކޮށާ، ނޫނަސް ސޯޝަލް މީޑިއާ ވަސީލަތްތައް ބޭނުންކޮށާ، އާއްމު ކުރަމުން. އެހެންވީމަ އެގޮތަށް އެ އާއްމު ކުރުމަށް އަދި އެމްޑީޕީގަ ހިމެނިވަޑައިގަންނަވާ އާއްމު މެމްބަރުންނާ އަދި މަގާމްތަކުގަ ތިއްބެވި މެމްބަރުން ވެސް އެބޭފުޅުންގެ ޚިޔާލާ މި ލިޔުއްވުންތައް ލިޔުއްވުމަށް ހަމަ ރަނގަޅު ޕްލެޓްފޯމެއް ގޮތުގަ ޚަބަރު ސިޓީ މި ފެށުނީ މި މަސައްކަތް. އެހެންވީމަ މި މަސައްކަތް އިރާދަ ކުރެއްވިޔާ ވަރަށް ކާމިޔާބު ކަމާއެކީ ކުރިޔަށްދާނެ. އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ދޭން ބޭނުންވަނީ އުއްމީދު. އިރާދަ ކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެންގެ މި ވެރިކަމުގެ އަހަރު، މި 5 އަހަރު ނިމޭއިރު ހަމަ ރައްޔިތުން އުއްމީދު ކުރައްވާ ހުރިހާ ކަމެއް ހާސިލްވެގެން ދާނެ. ދެން މިހެން ދެންނެވިޔަސް ހުރިހާ ކަމެއް ނުވެދާނެ. އެހެން ނަމަވެސް ހަމަ ގިނަ ކަންކަން ހާސިލްވެގެން ދާނެ. މި ކޮންމެސް ވަރެއްގެ ދަތި ކަންތައްތަކެއް ހުރި ކަމުގަ ވިޔަސް ސަރުކާރުގެ މިސްރާބު ހުރީ ވަރަށް ރަނގަޅަށް. ރައްޔިތުން ޕްރޮޖެކްޓުތައް ވެސް ހުއްޓާނުލައްވާ އެބަ ކުރިޔަށް ގެންދާ. ހަމަގައިމުވެސް އަޅުގަނޑުގެ ދާއިރާގަ އެބަދޭ ކަންތައްތައް ކުރިޔަށް. ދެން އަޅުގަނޑުގެ ދާއިރާގަވެސް އަޅުގަނޑު ބޭނުންވާ ބައިވަރު ކަންތައް އެބަހުރި ނުވެ އަދި ނުފެށިވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ މި ހާލަތުގަ ކޮންމެސް ކަންތައްތަކެއް ކުރިޔަށް ދިޔުން އެއީ ހަމަ ރަނގަޅެއް. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުގެ ދާއިރާއަށް ވެވަޑައިގެންފަ ހުރި ވައުދުތައް ވެސް މި 5 އަހަރު ތެރޭގަ ފުރިހަމަ ވެގެން ދާނެ ކަމަށް. ދެން އެއާއެކީ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަހާލަން ބޭނުން މި ރައްޔިތުން މި ދަނޑިވަޅުގަ ހަމަ އުފައްދާ ސުވާލެއް މީ ވަކި ބަޔަކު މިސާލަކަށް ބޮޑު ކުށެއް ކުރީމާ، ދޫކޮށްލާ އުސޫލު ފެންނަމުން ދާކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ. މިފަދަ ކަމެއް މި ފެންނަމުން ދާކަމަށް ނުވަތަ ވަކި ބަޔަކު ކުށެއް ކުރީމާ އޮންނަ ނުފޫޒުގެ ބޭނުން ކޮށްގެން އެމީހަކު ދޫކުރުމާ މިކަންތައްތައް ފެންނަމުން ދާކަމަށް ރައްޔިތުން ފާހަގަކުރުމާ އެކީގަ މިފަދަ ކަމެއް އެމްޑީޕީގެ މި ސަރުކާރުގެ ފަރާތުން މިހާރު ފެންނަމުން ދާކަމަށް އެމްޕީ ގަބޫލުކުރައްވަންތޯ؟ މީތި ސީދާ އަޅުގަނޑަކަށް ނޭނގެ މި އެކަމާ ގުޅިގެން ކަމެއް މި ސޯޝަލް މީޑިއާ ނޫންނަމަ ނޫސްތަކުން އެބަހުރި އެކަންކަމަށް ތުހުމަތު ކުރެވޭ ގޮތަށް ކަންކަން ވެފަ. އެއްއިރެއްގަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތެއް ނޫން. އަޅުގަނޑުމެން ހަމަހަމަ ކަމެއް އިންސާފެއް މި ކިޔަނީ ހުރިހާ ރައްޔިތުންނާ މެދު ހަމަހަމަ ވުމަށްޓަކާ. އެއީކީ ހަމައެކަނި ވެރިކަން ކުރާ ޕާޓީގަ ތިބޭ މީހުން އިސްތިސްނާ ކޮށްފަ، އެމީހުންނަށް ހުރިހާ ކަމެއް ކުރުމުގެ މިނިވަންކަން ދީފަ، އެހެން މީހުންނަށް އެކަންކަން، އެކަމުގެ އަދަބު ލިބޭ ގޮތަށް ކަން ކުރާ ގޮތަކަށް ނޫން. އަޅުގަނޑެއް ތާއީދެއް ނުކުރަން. މި ކޮންމެ ގޮތެއް ވެސް އެއްކަލަ ޚަބަރުތައް ފެތުރިގެން ދާއިރު އެބަހުރި ދެން ކޮންމެ ކަމެއްގަވެސް އޮންނާނެ ދެފަރާތް. އޭގެ އެ ދިމާވީ ކިހިނެއްތޯ އަޅުގަނޑަކަށް ނުފެނޭ. ފުލުހުންގެ ފަރާތަކުން އަދިވެސް އޭގެ ސައްހަ މައުލޫމާތެއް އާއްމެއް ނުކުރޭ. އަޅުގަނޑު އިންނަ ކޮމިޓީއަކަށް ޕޮލިސް އިންޓަގްރިޓީ ކޮމިޝަނުން ކުރީ ދޫކޮށް، މި ނެޝަނަލް އިންޓަގްރިޓީ ކޮމިޝަނުން ހާޒިރުކުރި އެބޭފުޅުން ވިދާޅުވި ބައެއް ލިޔެކިޔުންތައް އަދި މިއުޅެނީ ނުލިބިގެންނޭ. އެހެންވީމަ އެހާ ސާފެއް ނުވޭ ކީއްވެގެންތޯ ކިހިނެއްތޯ މި ކަން ހިނގާން މިއުޅެނީ. ކޮންމެ ގޮތެއް އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން އެއީކީ ވަކި އާއިލާއަކަށް ނިސްބަތްވީމަ، ވަކި ޕާޓީއަކަށް ނިސްބަތްވީމަ، އޭނަ ކުށެއް ކުރީމަ، އޭނަ ސަލާމަތްވާންޖެހޭނެ ކަމަށް ނޫނީ އޭނައަށް ލިބެންވާ އަދަބު ނުލިބި، އޭނަ ހިމާޔަތް ލިބެން ވާނެ ކަމަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެއް ނޫން. ދެން މި ސަރުކާރުން އެކަހަލަ ކަމެއް ކުރެއެކޭ އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާކަށް. އެކަން ވެފަ އޮތްގޮތް އަޅުގަނޑަށް ސީދާ ނޭނގިއެއް. މި ކަންކަން ބަލާ ތަހުގީގު ކުރަން މި އޮންނަނީ ފުލުހުން. ފުލުހުން ވިދާޅުވާން ޖެހެނީ މިހެން ވެގެންނޭ ތިމަންނަމެން މިސާލަކަށް މިވެނި މީހަކު ދޫކޮށްލީ. އެހެންކަމަށް ވަނީ ނަމަ އެ މީހަކު ކޮށްފައި އޮތީ ކުށެއް ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ ކޮންމެ މަގާމެއްގަ ހުންނެވި ބޭފުޅެއް ކަމުގަ ވިޔަސް. އަދި އަޅުގަނޑު ވަކި ހާދިސާއަކަށް އަލިއަޅުވާލާން ނޫން އެ ސުވާލު މި ކުރީ. އެހެންނަމަވެސް ދެން އެއާއެކީގަ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަންގެ ވާހަކަ ފާހަގަކުރަން. ބައެއް ކޮމިޝަންތައް މިހާރު ވެސް އެބަހުރި އިނގޭތޯ. ރައްޔިތުންގެ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ އަޅުގަނޑު ކުރިން ވެސް އެމްޕީއަކާ މި ސަރުކާރުގެ މައި ޕާޓީ، ސަރުކާރުގެ މައި ޕާޓީގެ އެމްޕީއަކާ ހަމަ އެ ސުވާލު ކޮށްލިން. ކީއްވެގެންތޯ އެ ކޮމިޝަންތައް މިސާލަކަށް އެންއައިސީއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް މަސައްކަތްތަކެއް ނުކުރާ ކޮމިޝަންތަކެއް އެބަހުރި ހަމަ ނަމަކަށް ހުންނަ ކޮމިޝަންތަކެއް. އެ ކޮމިޝަންގެ ތިއްބެ މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ނުކުރެވެނީ ކީއްވެގެންތޯ އެކަށީގެންވާ ގޮތެއްގަ މަޖިލީހަށް؟ މި މަޖިލީހުން އެނގިވަޑައިގަންނަވާނެ 19 ވަނަ މަޖިލީސްގަ އެބަ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގަ އަޅުގަނޑު ވެސް އެބަ އިންނަން. ހަމަ ވަރަށް ބޮޑަށް ޖަވާބުދާރީ އެބަ ކުރުވޭ އެ ކޮމިޝަންތައް. ފުރަތަމަ އަޅުގަނޑުމެން މަގާމާ ހަވާލުވެފަ ކޮމިޝަންތަކާ ބައްދަލު ކުރިއިރު، އެބޭފުޅުންގެ ފަރާތުން އެ ތިމަންނަމެން އިސްނަގައިގެން، ތިމަންނަމެންނަށް ހުރި ދަތިތަކާ، ތިމަންނަމެންނަށް މި ކަންކަމުގަ ދިމާވަމުންދާ މައްސަލަތަކުގެ ވާހަކަ ދައްކަން 18 ވަނަ މަޖިލީހާ ބައްދަލު ކުރަން އުޅެވެސް ނުވިއޭ. އޭރު އޮތް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީ އެކަހަލަ ގޮތަކަށް. އަޅުގަނޑުމެން ހަވާލުވިފަހުން އަޅުގަނޑުމެން މި ބަލަނީ މަސައްކަތް ކުރެވޭ ފެންވަރު، މަސައްކަތް ކުރެވޭ މިންވަރު. ބަލާއިރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ބައެއް މުއައްސަސާތަކުން ތި ވިދާޅުވިހެން އެބޭފުޅުންނެއް ކުރައްވާފައި މަސައްކަތެއް. އެބޭފުޅުންނާ ހަވާލުވެފަ ހުރި ނޫންނަމަ އެބޭފުޅުންގެ ދާއިރާގަ ހުރި ބައިވަރު މައްސަލަތައް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ މިސާލަކަށް މި ބައެއް ކޮމިޝަންތައް މިދަނީ ބަދަލުވަމުން. އެންމެ ފުރަތަމަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ބަދަލުވެފަ އެއޮތީ. ދެން ހަމަ ނޫސްތަކުން ފެނިވަޑައިގަންނަވާނެ މި ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން އަދި ސިވިލް ސަރވިސް ކޮމިޝަން، މި ކޮމިޝަންތައް ބަދަލުވަމުން. އެއީ ރައްޔިތުން އެދޭ ފަދަ ނަތީޖާއެއް ނުކުންނަމުން ނުދާތީ. ދެން ފަހަރުގަ ވެދާނެ އޭރު ރައްޔިތުންގެ މަޖިލިސް ހިނގަމުން ދިޔަ ގޮތަށް ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާއެއް ނުބޭއްވި އެތައް ދުވަހެއް ދިޔަ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް އިދާރާއަށް ނުވަދެވި އެތައް ދުވަހެއް ދިޔަ. އެގޮތަށް ދިޔަ ރައްޔިތުންގެ މަޖިލީހުން އެންގިއިރު މިނިވަން މުއައްސަސާތައް ވެސް ތިބޭނީ ނިދާފަ ނޫންތޯ؟ އެއީ މިނިވަން މުއައްސަސާތައް ޒިންމާދާރު ކުރުވުން މިއޮންނަނީ ރައްޔިތުން މަޖިލީހަށް ހަވާލުވެފަ. ރައްޔިތުން މަޖިލީހުގެ މަސައްކަތެއް ނެތިއްޔާ އެބޭފުޅުން ވަކި މަސައްކަތެއް ނުކުރައްވާނެ ނޫންތޯ؟ އެހެންނަމަވެސް މިހާރު ރައްޔިތުންގެ މަޖިލިސް ވަރަށް ބޮޑަށް އެކްޓިވް ކޮށްދާއިރު އެބޭފުޅުންނަށް އުނދަގޫވާނެ މަސައްކަތް ނުކުރައްވާ ތިއްބަވާ. ދެން އެހެން ވިޔަސް ބައެއް ނަތީޖާތައް ނުފެނޭ، އާންމުންނަކަށް ނުފެނޭ ނަތީޖާތަކެއް، ނުފެންނާތީ އާންމުންގެ ޝަކުވާތައް އެފަދަ ކޮމިޝަންތަކާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑު. އެހެންވީމަ، އަޅުގަނޑުމެން މިދަނީ އިތުރަށް ޖަވާބުދާރީ ކުރުވަމުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، މި އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކޮށްލަދެއްވި މައުލޫމާތަށްޓަކާ. ދެން އެއާއެކީ އަޅު މިހާ ހިސާބުން މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި އެހާމެ ރައްކާތެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.